ओरैबायदि रागा जोंबाय आं मोनसे निउसखौ नायनानैहाय बेनिफ्राय उफाय गैयिनि आं थारमाने दिनै बे भिडिअखौ दिनै बेबायदि सानाव लाबोनो गोनां जाबाय स' मा बुंखो जोंना मान गोनां सिएम सारा ना सिं सिं आसरिथ मैयासो जोङो जोंहा नै फेरेंगा सारनि माखासे खोथा सावरायलांबाय बिबो बेबायदिनो आरो बिबो बेबायदिनो ना गासैबो थारमाने एखे भेक्सिन लानानै जोनोम मोनजोबदोंमोन नामा बिसोरो हारिनि एथ'ग्राब दालालि खालामनो सोर बहिनि बबा माबोरैहाय सोर बिसोरखौ बिदि राइट होगोन सोर होखो मोन्थाय बिसोरनो बर'नि थै बावथुमनानै दिनै बिटिसि जानाय मोनसेखौ बिसोरो मा खालामनो नागिरमादों एक्सुलि ओंखाम जाहैग्रोनि र' रायलायनि स' ओंखाम जानायनि सिगांनो नैबे भिडिअखौ नायना लाग्रा रायजो नोंथांमोन नायनानै ओमफ्राय आङो ससे बेनि बागै रायज्लायगोन मा बुंनो सानखोथाय जोंहा मान गोनां सिएम बिथाङा स' ससेखौ नायग्रा भिडिअखौ नायनानै ओमफ्राय बाखि खोथाखौ सावरायलांसै बारा गोबाव लाया भिडिअखौ ससेल' बानायगोन दिनै बेनिफ्राय बुंनो गोनांबो जेबो गैखाया नोंथांमोना निजेनो बुजिखायो बे भिडिअखौ ससेखिनिखौ नायग्रो ओमफ्राय जों सावरायलांसै लासैनो হাগ্ৰামা মহিলাৰীক আপোনালোকে ধুনীয়াকে এটা প্ৰেছ মিট পাতক আপোনালোকে পাতি মাতক এদিন আৰু গোটেই পেপাৰবিলাক মই দিম তেখেতক সোধক যে এই উচ্ছেদবিলাক এই নটিছবিলাক কাৰ আছিল কাৰ নাই কোনে কি দিছে ইয়াত আমাৰ কৰিব লগা একোৱেই নাই ইয়াত আগতে কেছ ৰেজিষ্টাৰ হৈছে যেতিয়া হাগ্ৰামা মহিলাৰীয়ে চিপ আছিলে 2012ত কেছ ৰেজিষ্টাৰ হৈছে সোতৰ হাজাৰ পৰিয়ালৰ লিষ্ট বনাই দিছে হাগ্ৰামা মহিলাৰী যেতিয়া চৰকাৰ আছিলে 2019ত 1700 ফেমিলিৰ লিষ্ট বনাই দিছে আৰু সেই নাটকবিলাক তেখেতে কৰি আছে এতিয়া হাইকৰ্টে কিবা এটা অৰ্ডাৰ দিছে সেই অৰ্ডাৰটোহে আজিৰ মানে যিটো আছে নটিচ আহিছে সেই নটিচটোৰ ওপৰত হাইকৰ্টে অহা 24 তাৰিখত অহাকালি আকৌ এটা ভাৰ্ডিক আছে য'ত ইয়াত নাটকীয়ভাৱে হাগ্ৰামা মহিলাৰীয়ে আজি ক'ৰবাত নামাজ কৰিবলৈ যায় আজি ক'ৰবাত কিবা কৰিবলৈ দুদিনমান পাৱাৰ নোহোৱাৰ কাৰণে ইমানেই বলীয়া হৈছে মানে পাৱাৰ নহ'লে তেখেতলৈ যাওঁতে এক ছেকেণ্ডো থাকিব নোৱাৰে তেনেকুৱা এটা পৰিৱেশ কৰি পেলাইছে গতিকে মানুহ এজন আমি পাৱাৰৰ বাহিৰেও মানুহ হয় তেখেতে খালি পলিটিকেল পাৱাৰ পালেহে নিজকে মানুহ বুলি ভাবিছে ইয়াৰ আগতেতো হাগ্ৰামা মহিলাৰী আছিলে এজন সংগ্ৰামী হাগ্ৰামা মহিলাৰী আছিলে আজি ডেম'ক্ৰেচিত আপুনি পাৱাৰটো একদম কিনি লোৱাৰ নিচিনা কৰিলে নহ'ব নহয় আজি মই নহয় বেলেগ চিপ আহিব কোনোবা নহয় কোনোবা আহিব আজি তেখেতে যদি সদায় যদি মোৰ মানে জীৱনটোৰ অন্ত মুহূৰ্তলৈকে যদি চিপ হৈ থাকিব বিচাৰিছে তেনেকুৱা ভাল কাম কৰিব লাগিছিলে তেখেতৰ সময়ত 2008ত কিমান মানুহ মৰি গ'ল তেখেতৰ সময়ত 2012ত কিমান মানুহ মৰি গ'ল কিমান সংঘাত হৈছে কিমান হিংসা হৈছে এইবিলাকতো তেখেতে আজি কোৱা নাই কথাটো কিন্তু তেখেতে ৰাজনীতিৰ স্বাৰ্থত আজি এটা কয় কালি এটা কয় ক'ৰবাত একবাৰ ড্ৰেছ পিন্ধি নামাজ পঢ়িবলৈ যায় কেবাত একবাৰ মানে চাৰ্চলৈ যায় ক'ৰবাত এটা কিবা এটা কৰে এইবিলাক নাটকবিলাক হাগ্ৰামা কৰি আছে অকল ভোটৰ কাৰণে গতিকে বিটিআৰ অঞ্চলৰ প্ৰত্যেকজন ৰাইজৰ শিশুৰ পৰা মহিলাৰ পৰা সকলো চিনি পাইছে হাগ্ৰামা মহিলাৰী অনলি এণ্ড অনলি তেখেতে ভোটৰ কাৰণে কাম কৰে ৰাইজৰ কাৰণে তেখেতৰ একিঞ্চিত প্ৰমোদ বৰুৱা মা বুংদ সেরবানে পাওয়ার হাঙ্গার না যোগে ডাইরেক্টলি প্রমোদ বড় মানগান নসে মানে পাওয়ার হাঙ্গার বেদি নুগাছি দো নাহা ডাইরেক্টলি যাই টার্গেট খামানো নাই খেয়ে নসে নামে বেদি নুগাছিন দো যা মানুনা যুবই থাকুন যে বই সময় জেলা নন্দোলন খামদান খুন্থা হমথাবলাই গাবদমন নাসে বয়বো মিছিগ খুন্থা হমলাইনে গাবনানে বুদমান আমি দিনে এপসুনি মাবাকে গারনানে পলিটিকেল হানজায় জয়েন যাবাই আমি দিনই ইএম জিএম সিএম সব জানো থাকায় দিনে আগান সুরবাই হই নাসে সো বি কথায় যে বুদম মিনি হালাইলাইনে বে একচুয়ালি নাম নামদিন যে রাইজো রাজাফোরা বয়ো মিছিখাদম বে নয়াও নিজেকোনো বুনা লানে বেদ জানায় বেদ মন্দিন এনিফ্রাই 2012 সনে কেস হই কথা বুদম কেস হাজার বাত্রা হারিনি হারি অন্তাউরি হারি সিবিগ্রা মানুষ জেবলাইব বড় হারিনি চিন্তা কলামনানে বিথাঙা বই সময় হোনা দন্দমন নাথাই রাউকু মিথিগাকেমন নাথাই নোথাঙা দিনে বে কথাকোহাই খুলাহাই দিনে বইনব সিগাং ফোরমাইনা হনে মানে মা নোথাঙা দিনে নিজেনি হারিকোনে ফতেন নাগিরদং মইয়া জঙ্গা মানগনা ফেরেঙ্গা সারাবো বিবেদিনে মানে স্টেটমেন্ট হলামবাই মাখাসে পপুলেশননি ডাটা বাইদিসিনার প্রোটেক্টেড নন প্রোটেক্টেড কথা বুংবাই নাথাই এভিকশন কলামগরা ভিলেনগরা সরমন নোথাঙমনাসমন
ดินนึงทั้งวันนะกึกกันอะไรนี่จุกนะมินิมินิสรุปมาพูดแบบนี้สันติจึงยาวบุรุษราชราชพระบูชินกันนั่งกิลาบูชิจับขบายนึงทั้งวันนะ1,000จีเชื่อตาขลังกัดชีบนึงทั้งนี้นึงทั้งวันนี้พรรคนึงทั้งวันนี้เสวนานั่งกันชิ่งตรงจึงเสร็จว่าพรรคกูลานันนี่ขึ้นตั้งมือสานักบุญอะไรนึงทั้งวันนี้มาวนายนึงทั้งวันนี้ขามานีนึงทั้งวันนี้จีไปดีthinking ตรงอภิพุทธ actually change สัตว์ธรรมนั่งกุบันนึงทั้งวันนะมันเสียหายกูพันนาเรนดีได้นี่จีนี่มันเสีย stability กู balance ขลังนั้นอาจจะเรื่องนั้นที่ยาวไปนึงทั้งวันนะหายนี่จะเปิดขวาขลังนั้นนึงทั้งวันนะหายกู mortgage เอาดินในบิดจาดังโลนลาบลาเจลี mortgage เอาดินนั่นนะซึ่งไปจีนนึงทั้งวันนะขลังนึงเดินยิ่งชอบso rajaran thang ban thang mana bijir laide bitha ma bungna nagidan mini halelene so bito jatharase eviction ni order pekabe jela eviction khalamnango yo are mane se belibise khalamai thade tribal belt and block ni hayauser ba jodi non protected class ba illegal encroachment jadang biko eviction janayau nthang mana makho basabe thadang election freedom mungo michibo boibo nthang mana mojang mau obla nthang mana vote mungan नाथाय नोंथांमोना दिनै भट बेंकनि सार्थआव निजिनि दोलोखौ गोग्लैजानो गिनानै दिनै नोंसोरो सोरखौबा बलिका बाख्रा बानायनो नागिरदों स' बेयो एकदम पिक्चारा क्लियार जाबाय इभेक्सना जागोन जाखाथारसिगोन किन्तु बै दायखौ नोंथांमोना अलरेडि दा सोरनोबा जाबसिना होनो नागिरदों आरो बेनि क्रेडिटखौ नोंथांमोना लानो नागिरदों जे जोङो बेखौ मावाखैमोन उमुगासो मावलांदोंमोन बेनिखायनो जों दिनै इभेक्सन खालामनो गोनां जाबाय जियानो जादोला एभिक्सना सोरबा सोरखौबा दाय जाबसिननानै होयोब्लाबो जाथोंसै किन्तु जेरैखिजा जालांनांगौ किन्तु बेबायदि फ्रेस मिट खालामनानैहाय बेबायदि मिनि हालायलायनो बर' रायजोनि गेजेराव नोंथांमोना बर'नि लिडार जानानै बेबायदि महरफोरखौ आखलफोरखौ दिन्थिनाङा जों मिनिनो ओंखारो खुन्था हमलायनानै गाबनाय मोनसे समाव मान गोनां प्रमद बर' नोंथां आरो मा बुंबावनोमोन नोंथाङा इएम जिएम सिएम जानो थाखाय आं सोमावसाराखै बर' रायजो मोनागौमानि आं आन्दलनखौ जारि खालामबाय थागोन नाथाय बिटिआर बायदि मुंल' लानानै नोंथाङा दिनै सुक्ति खालामना फैनानै दिनै बर' हारिखौ ओरैबायदि अलखदाव खोलिना दोन्दों जोबोद लासिंसिं दे दोन्थ'बाय दिनैनि थाखाय बेखिनियानोसै रायजो नोंथांमोन नोंथांमोना कमेन्ट बक्सआव कमेन्ट खालामनानै फोरमायहर बिथाङा एक्सुवेलि मा फोरमायनो सान्दों आरो जोंखौ बबे लामाजों लांनो नागिरदों दिनैनि भिडिअखौ बेखिनिखौ दोननानै आं फोजोब्बाय आरो नै आखाइयाबो नै खालायसो ओंखाम जानो नागिरदों दोन्थ'बाय दे रायजोफोर